ఇక ఈ వారం ఊహించుకోవచ్చు మనం. ఓకే, ఎవరైతే ఇక పెళ్లి కాదనుకుంటున్నారో వాళ్ళకి పెళ్లిళ్ళు అవ్వడం చూస్తున్నాను నేను దిస్ ఇయర్. మ్యారేజెస్, ఈవెన్ ఇఫ్ యు ఆర్ 30, 40, 50, you get married. Okay, even if you are 60 and not married, you'll still get married. Yeah. Get ready. Whatever, barren wombs, ఉద్యోగాలు, restoration. Now focus on the anointing now. తిరిగి చాలా మంది తిరిగి మీ పరిశుద్ధతలోకి వెళ్ళిపోతారు, మీ ఆరోగ్యానికి వచ్చేస్తారు. చాలా మందికి తిరిగి మీ ప్రార్థనా జీవితం వచ్చేస్తుంది. యువర్ ప్రేయర్ లైఫ్ విల్ బి రెస్టోర్డ్. యువర్ బైబిల్ స్టడీ విల్ బి రెస్టోర్డ్. నీ వాక్య ధ్యానం అనేది తిరిగి వచ్చేస్తుంది. అని అనుకోవచ్చు, నేను ప్రార్థన చేసుకోగలనా లేదా అని. ఈ 7 నెలల్లో అనేకులకు గొప్ప ప్రార్థనా జీవితం అలవాటు అవుతుంది, గొప్ప ఉపవాస జీవితం అలవాటు అవుతుంది. దేవునికి ఇవ్వని వారు ఇచ్చే అలవాటు కూడా దేవుడు ఇస్తాడు. గాడ్ విల్ గివ్ దెమ్ ఎ హ్యాబిట్ టు గివ్ టు గాడ్. ఓకే, everything is important. God will restore your giving nature, restore your praying, Bible study. ఆదివారం చాలా మంది అనుకోవచ్చు, మీ ఇంట్లో మీరంటారు మీ ఆయన అయినట్లే, పిల్లలైనట్లే, కుటుంబం అంతా దేవుని తెలుసుకోబోతుంది ఈరోజు. యువర్ హోల్ ఫ్యామిలీ విల్ బి రెస్టోర్డ్, వూమ్స్ విల్ బి రెస్టోర్డ్. Ready? Okay, take some oil, put it in your right hand. Okay. All right. I took more oil. Anyway. Okay. Maybe మీరు అందరూ ఇళ్లలో ఉన్నారు కదా, take some oil. A believer from America has given me this. She came all the way. She prepared 2 bottles. 2 bottles తయారు చేసింది. Okay, ఒక బాటిల్. She gave me 2 bottles. ఎంత ఇది చూస్తే పర్ఫ్యూమ్ లాగా ఉందన్నమాట. Yeah, she said we listen to your sermons. We agree with these things. Hopefully, everybody smell it. Smell it. Good smell. మీ జీవితము సుగంధ ద్రవ్యం వలె మారుతుంది అనమాట. ఓకే, యూ విల్ రిలీజ్ పర్ఫ్యూమ్, రేడియేటింగ్ పర్ఫ్యూమ్. చూడండి, ఆల్ ఉమెన్ లైక్ పర్ఫ్యూమ్స్. ఓకే, ఎవ్రీబడి వాంట్ ఎ గుడ్ స్మెల్. ఓకే, యూ వాంట్ ఎ గుడ్ స్మెల్, గుడ్ రేడియన్స్. చూసి ఎక్కడికి వెళ్తే ఆహా ఎంత బాగుంది. ఓకే, రేడియన్స్. ఇప్పుడు దాకా నీ జీవితం ఎలాగున్నా, రెస్టోరేషన్ విల్ బ్రింగ్ రేడియన్స్ ఇన్ యువర్ లైఫ్. Okay, now let me pray. Just touch it. Oil కింద పట్టుకోండి, 1 minute పట్టుకోండి. Let me pray for that. నజరేయుడైన యేసయ్య, నీవు ఈ అధ్యాయము మొదలైనప్పటి నుండి ఎలాగైతే బానిసలయ్యి వారు ఐగుప్తులో నీ తరాలు దేశము ఇరుక్కుపోయారు, వారిని తిరిగి వారి స్వాస్థ్యానికి తీసుకెళ్తున్నావు. యు ఆర్ టేకింగ్ దెమ్ బ్యాక్ టు దర్ ఇన్హెరిటెన్స్. రెస్టోరేషన్ అనేది నువ్వు ముందు మొదలు పెట్టావు. ఆ తర్వాత 2 ఆదివారాలు అదే వాక్యము చెప్పగా 100 సాక్ష్యాలు నీవు సమకూర్చావు నాయన. అయితే ఆ విశ్వాసము కొద్ది ఇప్పుడు 12 is the number of heaven, completeness. Heaven is the restoration back to God's place. తిరిగి మా దేవుని పిల్లలు దేవుని రాజ్యంలోకి వెళ్ళిపోవటం, రెస్టోరేషన్. సో 12, oh Lord, ఎవరెవరైతే ఈరోజు ఈ నూనె అభిషేకంలో పాల్గొంటున్నారో వారికి ఏ కళలు, ఏ దర్శనాలు, ఏ బలహీనతలు జయించాలో, ఏది తిరిగి రావాలో, ఏది కోల్పోయారో, ఏది ఇంకా జరగాలో, లెట్ ఇట్ బి రెస్టోర్డ్. తిరిగి వారి జీవితంలో నీ స్వరాన్ని వినేటట్టు, నీ వాక్యము ధ్యానించేటట్టు, నీ కృప అధికముగా పొందేటట్టు, దేని విషయంలో ఎదగాలో ఆ విషయంలో ఈ రోజు నుంచి గొప్పగా ఆరంభమయ్యేటట్టు వారి జీవితాలను అభిషేకించమని నజరేయుడైన యేసు మనం ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. ఓకే, put it on your head with your right hand. Okay, there is nothing in the right hand, but when I say right, it's just like be a bit obedient. All right. Come on, anoint yourself and everybody break some weaknesses. నీ ఏమోనైతే బలహీనతలోనే బ్రేక్ చేసుకోండి. స్పిరిట్లో, ఇన్ యువర్ స్పిరిట్ బ్రేక్ ఇట్. ప్రేయర్లెస్నెస్, అదే ప్రార్థన చేయలేకపోతున్నాను, ఐ బ్రేక్ ప్రేయర్లెస్నెస్. దరిద్రం, నేను దరిద్రాన్ని విరగొడుతున్నాను.
వ్యాధి, నా దేహంలో వ్యాధులను విరగొడుతున్నాను. పుట్టుకుతూ ఉండే వ్యాధులు. మీకు 50 సంవత్సరాలు ఉండొచ్చా? మీకు చెయ్యి చిన్నదా, కాలు పొట్టు అయిపోయిందా, కిడ్నీ తీసేశారా, యూట్రస్ తీసేశారా? ఓకే, వాట్ ఎవర్ హ్యాస్ హ్యాపెన్, రిబ్యూక్ దట్, బ్రేక్ ఇట్. గడ్డలు ఉన్నాయా in your body, tumors, blood pressure, sugar, thyroid, pain, break the pain. Break it. బాధ, shame, అవమానంతో జీవిస్తున్నావు, break the shame. You can break poverty. Lord, let it be broken now. Whatever it is, ఏ విషయమై, ఏది శాపగ్రస్తమైంది అనుకుంటున్నారో, break that curse. ఇప్పుడు నీకు ఇంకా త్రాగుడైన దురలవాటు ఉందా? అయ్యా, నేను త్రాగుడిని విరగొడుతున్నాను. బ్రేక్ ఆల్కహాల్. 20, 30, 40 సంవత్సరాల నుంచి తాగుతున్నారా? బ్రేక్ ఆల్కహాల్. బ్రేక్ స్మోకింగ్. బ్రేక్ బ్యాడ్ హ్యాబిట్స్. బ్రేక్ అడల్టరీ. బ్రేక్ ఫార్నికేషన్. బూతులు మాట్లాడుతున్నావా? బ్రేక్ ఇట్ నౌ. బి రిస్టోర్డ్. బ్రేక్ ఇట్. బ్రేక్ పావర్టీ. బ్రేక్ సిక్నెస్. బ్రేక్ డిసీజ్. బ్రేక్ ఐడల్ నేచర్. నేను పని చేయాలి, లార్డ్, ఐ వాంట్ టు వర్క్ డెలిజెంట్లీ. నేను కష్టపడి పని చేయాలి. Break it. In Jesus' mighty name I pray. Amen and amen. Wow. God bless you. Something big has happened to everybody.